హాయ్ నమస్తే అండి. అనువంశిక ఆయుర్వేదం యూట్యూబ్ ప్రేక్షకులకి స్వాగతం, సుస్వాగతం. నా వీడియోలు చూస్తున్నారు. ఈ మధ్య వాషింగ్టన్ నుంచి ఒక సోదరి ఫోన్ చేసింది. సార్, ఎప్పుడు మా ఆయన గారికి ఎక్కిళ్ళు వస్తుంటాయి, దీనికి కారణమేమి? మీకు కారణం కావాలా, ఔషధం కావాలా? రెండు కావాలన్నారు. చాలా సంతోషం. చక్కటి సందేశాల్ని అడిగి తెలుసుకుంటున్నారు. ఆయుర్వేదం వైపు చాలామంది తిరిగారు. ఇప్పుడు ఇక మంచి రోజు వచ్చేసాయి. ఈ ఎక్కిళ్ళు మొదలయ్యారంటే మనిషికి ఏ పని చేయలేడు, మాట్లాడలేడు, నిద్రపోలేడు, అంతే మనిషి ఇంకా హ్యాంగ్. ఈ కారణాలకంతా ఏమి? మన శరీర సౌందర్యము లేక, ఆహారం సరిగ్గా లేక. శరీర సౌందర్యం అంటే మేకప్ వేసుకోవడం కాదండి. శరీర సౌందర్యం అంటే సరైన ఆహారం లేక మనకి. ఏమంటే అవి తినేస్తాం. ఆకలి అవుతుందంటే తినేస్తాం. అసలు అది ఏం తింటున్నాం, అది ఏం తినాలా, ఏమి తినకూడదు, ఒక మాత్ర వేసుకుంటాం. మానవ జీవితం ఔషధాల నిలయం అయిపోయింది ఈరోజు. మన పరిసర ప్రాంతాల్లో దొరికే మొక్కలు, మన వంటింట్లో దొరికే చిన్నపాటి వస్తువులతోని ఔషధాలను ఎలా చేసుకోవాలా, సౌందర్య సాధనలు ఎలా మార్చుకోవాలా, దాన్ని ఆహారంగా మార్చితే అది ఔషధంగా మారాలా, ఈ ప్రక్రియలు వెతకండి. మంచి మంచి గురువులు ఉన్నారు. లేదా మాబోటి వాళ్ళకి ఫోన్ చేసి అడగండి. మేము మీకోసమే కదా విద్య నేర్చాం. ఈ ఎక్కిళ్ళ రోగం పోవాలంటే వెరీ సింపుల్. సొంటి చూర్ణం తీసుకొని, సొంటి ఒక పావు టీ స్పూన్ అరచేతిలో వేసుకొని స్వచ్ఛమైన తేనె రంగలించి అలా సప్పరిస్తే 2 లేక 3 నిమిషాల్లో మీ ఎక్కిళ్ళు మాయం. ఇటువంటి గొప్ప గొప్ప చిట్కాలన్నీ మన గ్రంథాల ద్వారా అందించిన గురువులు, మా తాత ముత్తాతలకి ఈరోజు మనం కాళ్ళు బట్టి నమస్కరించిన తక్కువ లేదు. మన ప్రాచీన గ్రంథాలు, పురాణాలు అక్కడక్కడ చెప్తుంటారు గురువులు. అందులో వ్యాధిగ్రస్తులు ఎక్కడైనా ఉన్నారా? వెతకండి. ఎన్నో గ్రంథాలు ఉన్నాయి. భగవద్గీత, ఖురాన్, ఇంకా ఎన్నెన్నో. ఇక మహానుభావులు వాళ్ళ అనుభవాలు రాశారు. ఎక్కడే కానీ వ్యాధులు లేవు. ఎందుకంటే వంటిల్లే వైద్యశాలగా మారింది ఆ రోజు. ఈరోజు శరీరం హాస్పిటల్గా మారింది. ఇక జరగకూడదు. చిన్న చిన్న చిట్కాలతో ఇలా మనం వారి వంతుగా ప్రజాసేవ చేస్తూ ముందుకెళ్ళితే రానున్న భావితరాల వాళ్ళకి మన మాట ఒక మైలురాయిగా మిగిలిపోతుంది. ఇది నిజం. వాటి కోసం ఎక్కిళ్ళు వస్తాయని చెడ్డ మందులు తిని ఎక్కిళ్ళు బాగవుతాయి, కొత్త రోగం మొదలవుతుంది, మన దానికి మందు ఈ ఎన్ని రోజులు ఈ జీవితం. కాబట్టి సొంటి చూర్ణాన్ని తేనెతో మర్దన గావించి, చక్కటి తేనె తీసుకుంటే మధుమేహగ్రస్తులకు ఏమీ కాదు. మధుమేహం అన్నది రోగమే కాదు, దాన్ని హైలైట్ చేస్తున్నారు. మధుమేహం రోగం కాదు. మితాహారం, హితాహారం, ఆహారాన్ని కాస్త మార్చుకున్నామంటే వాళ్ళే హీరోలు అయిపోతారు. ఇది నిజం. ఏ గ్రంథాల్లో కూడా లేదు మధుమేహం గురించి ప్రస్తావన. చరక సాహిత్యంలో అంటాడు, తేనెని మధువుని సేవించి వేకుజామున తప్పిపోయిన ఆవుని కాడిలో వెతకమన్నాడు. అంటే వాకింగ్ చేయాల, మధుమేహం ఉండదు. చాలామంది అంటారు తేనె తింటే షుగర్ పెరుగుతుంది అని. రండి, నా అబ్జర్వేషన్లో ఒకే రోజు మీకు 1/2 లీటర్ తాగుతాను, సంతకం పెడతాం సుట్టిగా. భయపడకండి. భయపడినారో అదే వ్యాధి మీకు మృత్యువుగా మారిపోతుంది. వెరీ సింపుల్. సొంటి చూర్ణాన్ని తేనెలో మర్దన గావించి సేవిస్తే మీ ఎక్కిళ్ళు మటుమాయం. ఇంకేదైనా అవసరం వస్తే కింద కామెంట్ తెలియజేసి
నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నన్ను ఇంకా ముందుకు నడిపిస్తే ఇంకా చాలా ఔషధాలు ఉన్నాయి నా దగ్గర, అన్నీ మీకోసం ముందర పెడతాం. షేక్ నబీ రసూల్, అనంతపురం జిల్లా ధర్మవరం. జై హింద్.